도도한 듯한 매력이 인상적인 동물 고양이는 구속을 싫어하고 경계심이 강한 동물이지만 그 매력에 한번 빠지면 쉽게 헤어나오기 힘든 동물이기도 합니다. 매년 8월 8일은 매력 넘치는 고양이들을 위한 날이 있습니다. 국제동물복지기금이 제정한 세계 고양이의 날입니다. 2002년 국제동물보호기금에서는 고양이 인식 개선 및 이미 인간의 소중한 반려동물로 자리 잡은 고양이들을 기념하기 위해 고양이의 날을 제정했습니다. 고양이는 현대인들에게도 위로와 감동을 주는 반려동물 중 하나로 이미 우리에게도 너무 익숙합니다. 전형적인 농경민족인 우리는 삼국시대부터 고양이를 기르곤 했습니다. 다만 이때는 반려동물보다는 곡식을 훔쳐먹는 쥐를 잡는 용도로 고양이를 기르는 경우가 많았는데요. 고려시대 대문호 이규보는 쥐를 잡기 위해 얻어온 검은 고양이의 모습을 묘사한 시를 남기기도 했습니다. 조선의 17대 왕 효정의 둘째 딸인 숙명공주 역시 소문난 고양이 애호가였습니다. 조선시대의 고양이 중 가장 유명한 고양이는 숙종이 사랑했던 고양이 금묘일 겁니다. 어느 날 숙종이 후원을 거닐다가 굶어 죽기 직전에 어미 고양이를 발견하고 이 고양이에게 금덕이라는 이름을 지어주고 잘 보살피라 명했고 죽은 뒤에는 장례까지 치러줬습니다. 금덕이 낳은 새끼가 바로 금묘였습니다. 기록에 따르면 금손이라는 이름으로 불리기도 했다고 합니다. 김시민이 작성한 금묘가라는 책에도 금묘와 숙종의 이야기가 상세히 기술되어 있습니다. 금묘는 궁 안에서 언제나 숙종 곁을 맴돌며 왕과 일상을 공유하는 고양이였습니다. 추운 밤이면 용상 곁에서 잠을 청하는 것이 허락되었을 정도로 숙종 역시 고양이를 끔찍이 아꼈다고 합니다. 그런데 어느 날 숙종에게 올라갈 고기를 금묘가 훔쳐먹었단 죄로 쫓겨났다고 합니다. 이후 숙종이 승하하자 금묘는 3일 동안 슬프게 울었고 이를 가엾게 여긴 대비가 금묘를 궁궐로 데리고 왔습니다. 금묘는 수십일 동안 숙종의 시신이 있는 건물 근처를 맴돌며 애처로이 울다 세상을 떠났다고 전해집니다. 이에 감동한 대비는 금묘를 숙종의 능인 명능 가는 길 옆에 묻어줍니다. 이렇게 우리나라 역사 속에 등장하는 고양이를 살펴봤는데요. 공주와 왕의 곁에서 식빵을 굽고 있을 모습을 상상해보니 입가에 미소가 지어집니다. 세계 고양이의 날을 맞아 고양이, 나아가 우리 곁에서 행복과 안정을 주는 동물들에 대한 소중함을 되새겨보는 시간 되시기 바랍니다. 여러분의 구독과 좋아요는 저에게 큰 힘이 됩니다.